Long live! APHLC long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! PGR VGR no justice, no rest! No justice! PGR VGR no justice! No justice, no justice! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! APHLC long live! Long live, long live! Rong Asar long live! Long live, long live! Rong Asar long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! Rong Asar long live! Long live, long live! News kelang arat atum an pini labangso kachesong along pini ladak Baroda Field, Beola Sarda Field along kachesong. APHLC atum chepate ponsi pini la PGR VGR apthak pini ladak procession damji pusi pu. Lasi DC office an memorandum ko damji pusi pu. Lasi kadokave tame Karbi rat atum do-an tame nanglangdun tame. Labangso kachesong. Happy Pinpu long live! Long live, long live! Happy Pinpu long live! Long live, long live! Rong Asar long live! Long live, long live! Karbi Anglong long live! Long live, long live! Karbi Anglong long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! APHLC long live! Long live, long live! APHLC long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! APHLC long live! Long live, long live! Sixth Schedule long live! Long live, long live! Karbi Anglong long live! Long live, long live! Karbi Anglong Diama Asar long live! Long live, long live! Karbi Anglong Diama Asar long live! Long live, long live! Rebel Unity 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 long live! Long live, long live! Sixth Schedule long live! Long live, long live! Sixth Schedule long live! Long live, long live! APHLC long live! আমি ইয়াত APHLC-এ আজি ৰেলী হ'বলগীয়া কথা 4 মাহ আগৰ পৰা আমি প্ৰগ্ৰামটো ঠিক কৰিলোঁ। সেইকাৰণে আজি ঠিক ইয়াত গোট খাইছোঁ। কিন্তু ৱেষ্ট কাৰ্বি আংলঙৰ পৰা, আমটেৰেঙৰ পৰা, চিনথঙৰ পৰা, ৰংখাং, খেৰণি আৰু ইষ্ট কাৰ্বি আংলং বেলেগ বেলেগ ঠাইৰ পৰাও পুলিচসকলে বাধা দি মানুহ আহিব নোৱাৰিলে। এতিয়া চব গাড়ী জব্দ কৰি থৈছে। কি কাৰণে? আপোনালোকক কি পাৰ্মিশ্যন দিয়া নাছিলে নেকি? আমাক পাৰ্মিশ্যন নিদিয়া বুলিও কোৱা নাই। তেওঁলোকে কৈছে যে বাংলাদেশত গণ্ডগোল আছে, সেইকাৰণে বোলে। বাংলাদেশত গণ্ডগোল হৈ পেলাই ইয়াত কি কৰিব লাগে, নহয় জানো? আমি কি ইয়াতে, কি কথা আছে ইয়াত? একো কথা নাই নহয়। আৰু ইয়াত গণ্ডগোল হ'ব পাৰে বুলি কি, ক'ত গণ্ডগোল হ'ব? কেলকাতাততো আমাৰ মমতা বেনাৰ্জী, চিফ মিনিষ্টাৰ নিজে লিড লৈছিল প্ৰচেছন কৰা, আৰু শিৱসাগৰতো হৈছিল যোৱাকালি। বহুত ঠাইতো হৈ আছে। আমাৰ কাৰ্বিসকলক এনেকুৱা উমৰাংচুতো হৈছিল, কিন্তু আমাৰ কাৰ্বিসকলক বা কাৰ্বি আংলঙত কাৰ্বিসকলক বুলি নহয়, ইয়াত খিলঞ্জীয়া অসমীয়া, আদিবাসী আৰু ট্ৰাইবেলসকলক কাৰ্বি আংলং, NC hills, west Karbi আংলঙত আমাক ছাপ্ৰেছ কৰা কাৰণটো যে ইয়াত বংগ সেনা বহুত হৈ গ'ল আৰু বিহাৰ সেনা বহুত হৈ গ'ল। সেইকাৰণে তেওঁলোকক ভয় কৰি আমাৰ BJPসকলে আমাক এই প্ৰচেছন কৰিবলৈ বাধা দিছে। এইটোহে আচল কথা। আপোনালোকৰ শ্বিডিউলটো কি আছিলে? আজিৰ প্ৰগ্ৰামটো কি আছিলে? আমাৰ প্ৰগ্ৰামটো ইয়াৰ পৰা আমি প্ৰচেছন যাম থ্ৰু ডিফু টাউন আৰু ডিচিক এটা মেমৰেণ্ডাম ছাবমিট কৰিম। মেমৰেণ্ডামটো আমাৰ ৰাষ্ট্ৰপতি, প্ৰেচিডেণ্টক আমি এড্ৰেছ কৰিছোঁ, সেইটো ছাবমিট কৰিম, ইমানেই। ডিমাণ্ডটো কি আছে? ডিমাণ্ডটো অট'নমাছ ষ্টেট সোনকালে লাগিব আৰু 125th constitution amendment বিল, সেইটো মডিফাই কৰিব লাগিব, সলাব লাগিব। এনেকৈ যেনেকৈ এইটো আছে, সেইটো নচলিব। আৰু ছিক্স শ্বিডিউল ষ্ট্ৰেংথেন কৰিব লাগিব। আমাৰ মাটি, আমাৰ জাতি ৰক্ষণাবেক্ষণৰ কাৰণে আমাৰ ছিক্স শ্বিডিউলটো ষ্ট্ৰেংথেন কৰিব লাগে। আৰু যিমান এনক্ৰ'চাৰ্ছ আছে, PGR, VGR আৰু গভৰ্ণমেণ্ট মাটিত যিমান এনক্ৰ'চাৰ্ছ আছে, তেওঁলোকক ট্ৰাইবেল, খিলঞ্জীয়া অসমীয়া আদিবাসীসকলৰ নহয়, কাৰণ এই কথাটো ছুপ্ৰিম কোৰ্ট অৰ্ডাৰতে আছে। তেওঁলোকক এভিকশ্যন কৰিব নালাগে, কিন্তু নন ট্ৰাইবেল কিছুমান ইয়াৰ মানুহ নহয়, সেইবিলাকতো চব এভিকশ্যন কৰিব লাগে বুলি আমাৰ দাবী। অন্যতে আপোনালোকেতো আগতেও প্ৰচেছন বা এনেকুৱা 244Lৰ ডিমাণ্ড লৈ আপোনালোকে ৰেলী কৰে। কৰে। এইবাৰতো কিয়, কি কাৰণে আপোনালোকে এইবাৰতো পূৰা আচল কথাটো তেওঁলোকে APHLCক খুব ভয় খাইছে, বিজেপিসকলে, এইটোৱে কথা। খুব ভয় খাইছে, সেইকাৰণে আমাক বাধা দিছে। কনষ্টিটিউশ্যন মতে আমি আৰ্টিকল 19 মতে freedom of speech, assembly, procession চব আছে, কিন্তু সেইটো তেওঁলোকে ভায়'লেট কৰিছে কনষ্টিটিউশ্যনটো। কিবা সুধিব আছে?